สวัสดีครับพี่น้องป้องปายซุผู้ซุคน มาพ้อกับช่างเอ็ดคือเก่ามื้อนี้ หยุดงาน วันแรงงาน ตื่นสวยแหน่จักหน่อย มื้อคืนฝนตกแฮงอยู่เฮือน ก็เลยตื่นมาหิวคือเก่าพี่น้อง มามื้อนี้ ตำบักหุ่ง แซลมอน แล้วก็ขนมจีน แล้วก็ยอดกระถินครับพี่น้อง แล้วก็สลัด บักเขือ หลายอย่างอยู่กับข้าวเหนียวฮ้อนๆ แล้วก็นึ่งแล้ว มาพี่น้อง เว้าหลาย ใส่เลย หิวแล้ว มาเด้อ มาเด้อ นำกันเด้อพี่น้องเด้อ มา ใส่ตำบักหุ่งก่อน มาพี่น้อง ขนมจีน บ่ได้ซั่วใส่กับส้มตำพี่น้อง ย่านมันเละก็เลยแยก อยากใช้มือแล้วพี่น้องเด้อ ใช้มือแซ่บกว่า ฝนก็ตกแฮงๆ ขึ้นพี่น้องเลย ฟ้าฮ้อง ตกวันฟ้าฮั่ว อดีเผ็ด บ่เผ็ดแฮง ใส่หลายกว่านี้ตาย กินบ่ได้ หาหอยเชอรี่ หอยนามาว่าสิมาตำใส่ หาบ่พ้อพี่น้อง บ่มีตลาด หน่วยใหญ่ๆ มาลวกแล้วก็ตำใส่ คือสิหยำปวดๆ ดีล่ะ อย่าว่าบ่เผ็ดพี่น้องเอ้ย เผ็ดเลิก มาเรื่อยๆ หวานจ่วยๆ พี่น้อง แซลมอนสด พอแล้วพี่น้องเอ้ย แฮงกินแฮงเผ็ดเนาะ ครับพี่น้อง ก็ประมาณนี้สำหรับคลิปนี้ ส้มตำ ตำบักหุ่งกับปลาแซลมอนกับขนมจีน ก็บ่เบิด เหลือหน่อยหนึ่ง ผู้เฒ่าเพิ่นว่า กินเหลือไว้แหน่ ก็ตามผู้เฒ่าเพิ่นว่า อย่ากินเบิดคักเบิดแหน่หลาย ส้มตำแม่บ้านเฮ็ดให้ แซ่บอยู่พี่น้อง แต่ว่ามันเฮ็ดมาเรื่อยๆ ค่ะ สำหรับคลิปนี้ก็ขอบบุญขอบคุณพี่น้องที่เข้ามาติดตาม รับชมเป็นกำลังใจให้ ก็คันมักก็กดไลค์กดแชร์ให้เด้อพี่น้องเด้อ บ่ดี แล้วก็พี่น้องอยากมีหยังอยากคอมเมนต์หรือว่าแนะนำ อยากให้ช่างเอ็ดหาหยังมาเฮ็ดให้เบิ่งอีก ก็แนะนำเข้ามาได้ ทักแชทคอมเมนต์เข้ามาได้เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ช่างเอ็ดก็ขอขอบคุณ แล้วก็ขอกล่าวคำว่า สวัสดีครับ